มื้อนี้ สน. ทาวินจะมาบอกข่าวว่าบวชได้จักมื้อแล้ว บวชได้พรรษาหนึ่งแล้ว พรรษาหนึ่งได้จักมื้อ เดี๋ยว วันนี้ สน. สามเณรเบียร์จะมาบอกข่าวว่าบวชได้จักมื้อแล้ว สาสิมาบอกข่าว บวชมื้อใด บวชได้จักมื้อแล้ว บวชได้ปีหนึ่ง ว่าบวชได้ปีหนึ่ง ได้พรรษาหนึ่ง พรรษาหนึ่ง เอ้า เชื่อสบายดีวะนี่ วะ เอาไหม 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 วันนี้ สน.ศิลป์สิมาบอกข่าวว่าบวชได้จักมื้อ บวชได้เดือนหนึ่งแล้ว หึ บวชเฮียน บวชเฮียน เดือนหนึ่งสิบอกมัน 3 เดือน มื้อนี้ สน.พรไซจะมาบอกว่าบวชได้จักปีเนาะ บวชได้ 3 ปีเนาะ 3 พรรษา 3 พรรษา พหุงจบแล้วบ่ จบแล้ว จบแล้ว ทองสยันโตกับอาสัมพุทธานุภาเวนะ เอา สู้เขียวทอง เอา ข้าน้อยคือ สน.ไพพันธ์ โชว์หัว มื้อนี้สิมาบอกข่าวว่าบวชได้จัก บอกข่าวว่าบวชได้จักมื้อแล้ว มื้อแล้ว 3 เดือน ท่องสุขีบ่ได้ ท่องสุขีบ่ได้ สุขาก็บ่ได้ เอา นี่ นี่จะน้อยเนาะ มื้อนี้ห่างๆ กะเกียมงานกะ มื้อนี้กะเวียกกะแล้วเติบละ คนรอเด้อ เออ บ่รอเด้อ เวียกแล้วก็เลย ขอเด้อนี่เด้อ ไว้ใจ นั่งรอท่าฉันเพล ก็ขี้หมา นั่งรอท่าฉันเพล เจ้าน้อยอยู่ทั้งเบิดก็มี 15 องค์นี่เนาะ ก็ไปอยู่วัดอื่นแหน่ แล้วก็สิกสี่ยังเหลือหก ตะกี้ยังเหลือ 10 องค์ เหลือ 10 องค์ ยังเหลืออยู่หกองค์เดี๋ยวนี้ สิกไปห้าคน สิกไปห้าคน นี่ องค์นี้ก็บ่ได้บวช ไปสี่คนเลยเนาะ ไปสี่คน ได้บวชเลย ยังเหลือไปได้ 10 คน ยังเหลือเท่านี้แหละจ้ะ ตะกี้ 15 องค์ไป แต่งย่อๆ ปั่น อันจับแม่เพิ่งมาเว้ย เจ้าน้อยมีแต่ผู้ดื้อๆ นี่ เจ้านี้คัก เจ้านี้เยอะคักนี่ อันนี้คักเนี่ย ซักผ้าก็ยังบ่ทันเป็น เว้ย ซักผ้ายังบ่ทันเป็นนี่นะ ซักผ้าก็บ่ทันเป็น เอ อ ตีนบาดเดียวละ ฮ้อนก็เปิดแอร์ ถ้าบ่มีคนดูแลก็เปิดใจ เออ แม่นบ่นี่คำคม เปิดตู้เย็นมีแต่ของ ในสมองมีแต่เธอ เอา ทุกคนยกมือบ๊ายบาย ลาก่อน บ๊ายบาย ฝากติดตาม อย่าลืมเบิ่งคลิปของอาจารย์นี่ เด้อ อย่าลืมติดตามนี่เด้อ เออ อย่าลืมติดตาม ฝากติดตาม คอมเมนต์ไว้เด้อ ติดตามแน่ คอมเมนต์แน่ คอมเมนต์ไว้เด้อ หัวใจ